যে দুখ লাগছে রে ভাই, মুরুগ নাই রে। ইস, ইস, ইস। আগে ওয়াজো গেলে মুরুগ মিলতো, কদু মিলতো, ডিম মিলতো, এন্ডা মিলতো, হায় রে, ইতা গেল কই? আল্লাহ, রাবিয়া বেগম এক বইনে একটা মুরগি দিছইন। আল্লাহ, ই বেটির মুরগির মাঝে বরকত দিও। আল্লাহ, ই বেটির বংশ যতদিন দুনিয়াত থাকবো, অতদিন মুরগি দিয়া ইতারে শান্তি রাখিও। আর যেতা বেটিন্তরে মুরগি দিছো আল্লাহ, আর মাহফিলো দিরা না, ইতার মুরগির বায় হিয়াল দি খিয়াল করাই। শুনো গো মাতা ও জননী, বিদায় হয়ে যাই গো আমি। আর তোমাকে মা বলে কে বা ডাকিবে? আজরাইলের সঙ্গে মাগো যাইতে হবে আজি, অন্ধকার কবরের মাঝে শুইতে হবে।